কিছু ন চাই। ও সর্বপ্রথম দেহা অইলে এক্কান হতা হয়, চিটাগংত দেহা হোক, কক্সবাজার দেহা হোক, এমনকি জেলহানার ভিতরে পর্যন্ত, ও একটু ভিতরত্তু আঁরারে যখন দেহা গইত্তো গিয়ে, ও সর্বপ্রথম ফুছার লদ্দে তোরা ভাত খাইয়স কিনা? এবং ও মনে গরেদ্দে মানে হয়, জেলহানাত্তু আঁরারে ভাত দিত ফারিবো। এরিন্না গরি ও আঁরাত্তু ফুছার লইয়ে। তো বাজি, এরিন্না ভালোবাসার মানুষ লইয়েরে আঁই রাজনীতি গরি, ওর পিছনে থাকি, অনরা আজিয়া এডে জাহাঙ্গীর ভাইয়ের বউ আইস্যে এবং জাহাঙ্গীর ভাইয়ের অনেক আত্মীয় স্বজন ভাই বন্ধু আইস্যে। এই এলাকার মধ্যে জাহাঙ্গীর ভাইয়েরে বেচিয়েরে এবং জাহাঙ্গীর ভাইয়ের ক্ষমতা লইয়েরে অনরা হনিকিয়ার হতি আঁই গইজ্জি কিনা, অনরা আঁরে আত তুলি হন চাই। হনোদিন জাহাঙ্গীর ভাইয়ের নাম লইয়েরে হনিকিয়ার হতি গইজ্জি কিনা? এবং গতবারও উপজেলা পরিষদের নির্বাচনের মধ্যে আঁর ভাই জাহাঙ্গীর ভাই নির্বাচন গইজ্জিল এবং অনরা বিপুল পরিমাণ ভোট দিয়ন। তবে আঁরা সেকেন্ড অইয়ি, সেকেন্ড অইবার হারন অইলদে কিছু কুচক্রী মহল নৌকার পক্ষ অইয়েরে 200-200 টিঁয়া দিয়েরে আঁর মা বোনেত্তু ভোট কিন্নে এবং টিঁয়াগুন দিয়ে দে কিয়র উদ্দি? কোরআন শরীফর উদ্দি। কোরআন শরীফত্তু 200-200 টিঁয়া লইয়েরে আঁর ভোটুন ইতারা কিনি লইগিয়ই। এতল্লা বলে আঁই সেকেন্ড অইয়ি। নইলে ইয়ান আগে আছিল দে হামাল পাড়া, আল্লাহর রহমতে ইয়ান আঁই জাহাঙ্গীর পাড়া হিসাবে ঘোষণা গরি থাইকতাম। তো এই আর বেশি কথা ন হইয়ুম। আঁর রুমানা ভাবি আইস্যে, আজিয়া এই জাগার মধ্যে উপজেলা চেয়ারম্যান জাহাঙ্গীর আইবার হতা, যেমন গতবার অনরা লইয়েরে আঁই পুকুরদি, আঁর দাব্বুর আহমদর বাড়ির মধ্যে আঁই একটা মহিলা সমাবেশ গইজ্জিলাম, গইজ্জিলাম না? অনরা বেগ্গুন আইস্যিলান। ইয়া জাহাঙ্গীর আদ্দা আইস্যে এবং জাহাঙ্গীর আদ্দা অনরার লয় হতা হইয়ে। আজিয়া অনরার মাঝে জাহাঙ্গীর আদ্দা নাই কিল্লা? ইয়ান অনরার তো একটা প্রশ্ন নাই? জাহাঙ্গীর আদ্দা উপজেলা চেয়ারম্যান আছিল। ইয়া ও উপজেলা চেয়ারম্যানে ভোট গইত্তো ন খাইয়ে। কিল্লা আইন ন ফারেদ্দে? অ বাজি, আইন ন ফারেদ্দে। ইবার জন্ম থেকে এখন পর্যন্ত ইবার পিছনে শত্রু, কুচক্রী মহল, দালাল, দখলবাজ, ইবার পিছনে বাজি লাগি আছে। গত 5 বছর অনরা ভোট দিয়েরে ওরে উপজেলাত ফাটাইয়ন। যে আশা ভরসা লইয়েরে আঁরা ওরে উপজেলাত ফাটাইয়ি, এই আশা ভরসা আঁরা ন ফাই। কিল্লা ন ফাই? গত 5 বছর আঁরার যিবা এমপি আছিল, চকরিয়ার জাফর সাব, ইবা এন ভাবে ওরে চিবি ধইজ্জে, যিয়ান ওত্তু লড়িবার হনো সুযোগ নাই। এমনকি ইবার উপজেলার যে বরাদ্দ আছিল, এই বরাদ্দ পর্যন্ত ওত্তু হারি লইয়েরে চকরিয়ার মানুষরে দিয়ে অ বাজি, ইয়ান সম্পূর্ণ প্রমাণ আই। এবং এর আগে যিবা ইউএনও আছিল, পূর্বিতা চাকমা, অনরা জানন, রাতিয়া ওর যখন এত্তু আঁরা রিলিফ যখন লই যার গই, তখন ওই পূর্বিতা চাকমা এবং আঁরার উপজেলা চেয়ারম্যান জাহাঙ্গীর ভাই সাথে সাথে ডিসিরে ফোন গরিয়েরে রাতিয়া এই লই যার গই যে রিলিফ টিন রাতিয়া চুর গরি আঁরাত্তু বিলা গইজ্জে। কিল্লা বলি, ওই যে এমপিয়ে আঁরার বরাদ্দ চকরিয়া লই যার গই দে ইয়ানল্লা বলি বাজি। এবং ওর আরে কি গইজ্জে? ও নির্বাচনর সাথে সাথে ও সহ ওর পাঁচ ভাইয়েরে অস্ত্র দিয়েরে, র‍্যাব দিয়েরে ধরিয়েরে লই গেইল গই। অনরা ইয়ান তো জানন। এবং অনরা বেগ্গুন হাইন্দন এবং রোজা রাইক্কন, ইয়ান আঁই জানি। পরিশেষে মামলা ইয়ানত্তু ওই কুচক্রী মহল টিঁয়া পয়সা হাবাইয়েরে, আঁর ভাইয়েরে, জাহাঙ্গীর ভাইয়েরে 21 বছর জেল দিয়ে। 21 বছর জেল দেওয়ার পরে এমনকি চেয়ারম্যানি পর্যন্ত লই গেইল গই। আল্লাহর অশেষ রহমত, অনরার দোয়ায় আপিল গরিয়েরে ওর চেয়ারম্যানশিপ ফিরি ফাইয়ে এবং ও এত্তু মুক্ত অইয়ে। মুক্ত অওয়ার পর্যন্ত, এতদিন পর্যন্ত ও চেয়ারম্যানি গইজ্জে এবং আছিল আঁরার মাঝে। খুব গরি যখন ও আবার উপজেলা পরিষদর যখন নির্বাচন গইত্তো চাইয়ে, ওই কুচক্রী মহল টিঁয়া হাবাইয়েরে 21 বছর যিয়ান সাজার মামলা আছিল, অ বাজি মামলাগান তুলি দিয়েরে আঁরার জনপ্রিয় নেতা এবং জাহাঙ্গীর ভাইয়র মনোনয়ন বাজি বাতিল গইজ্জে। এতল্লা বলি ও আজি আঁরার মাঝে নাই অ বাজি। এই বিচারগান আঁই অনরার হাছে দির যে জাহাঙ্গীর ভাইয়ের প্রতি যে ষড়যন্ত্র এবং যে কুচক্রী মহল জাহাঙ্গীর ভাইয়ের ক্ষতি গইত্তো চার, জাহাঙ্গীর ভাইয়ের ক্ষতি গইত্তো চার এক্কান হারনে, জাহাঙ্গীর ভাই আছে গরিব দুঃখীর মানুষল্লা বলি, জাহাঙ্গীর ভাই হাজ গরে রিক্সাওয়ালাল্লা বলি, জাহাঙ্গীর ভাই হাঁডে আঁরার মতন গরিব দুঃখী মানুষল্লা বলিয়েরে, এতল্লা বলিয়েরে ওর পিছনে শত্রু লাগি আছে বাজি। 21 তারিখ, আগামী 21 তারিখ, এ মাসের 21 তারিখ পেকুয়া উপজেলা পরিষদের নির্বাচন ভোট অইবো। আঁরার প্রিয় নেতা জাহাঙ্গীর ভাই ঢাহা গিয়ে আপিল গইজ্জে, আপিল ক্ষেত্রে যদি আল্লাহর রহমতে অনরার দোয়ায় যদি ও যদি ফিরি ফায়, তইলে আঁরার মাঝে আইবো। আর যদি ন ফায়, তইলে ওর সহধর্মিণী রুমানা জাহাঙ্গীরকে লইয়েরে আঁরা আগামী 21 তারিখ বিপুল ভোটে ভোট দিয়েরে এই 9 নম্বর ওয়ার্ডের মধ্যে ইনশাআল্লাহ আঁরা জয়যুক্ত গইজ্জুম। এই আশাবাদ ব্যক্ত রেখে আমার বক্তব্য এখানে শেষ করলাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।